శ్రీనందిని వ్లాగ్స్. సో ఎస్ గైజ్, ఈరోజు అయితే నేను మంచి ఒక రెసిపీతో మీ ముందుకు వచ్చేసాను అనమాట. అదే అండి, మన చికెన్ కర్రీ రెసిపీతో వచ్చేసాను. సో బేసిక్గా మా మావయ్య మమ్మల్ని చూస్తానికి వచ్చారనమాట. మా మావయ్య వంటలు అంటే నాకు కానీ మా అన్నయ్యకి కానీ అది మా అందరికీ చాలా ఇష్టం అనమాట. సో ప్రతిసారి మమ్మల్ని చూస్తానికి వచ్చినప్పుడు మా మావయ్య కొన్ని వంటల్లో ఎక్స్పర్ట్ అనమాట. సో ఆ ఎక్స్పర్ట్ అయిన వంటలు మాకు చేసి తినిపిస్తారనమాట. సో అలాగా మా మావయ్య చేసే రెసిపీలో చికెన్ కర్రీ అనేది వన్ ఆఫ్ ద బెస్ట్ రెసిపీ. మా కోసమే ఎప్పుడైనా వండుతారండి, రేర్గా వండుతారు మావయ్య. దాంట్లో కొన్ని ద బెస్ట్ రెసిపీస్ వచ్చేసి చికెన్ కర్రీ. నాకు మా అన్నకి మా అందరికీ చాలా ఇష్టం అనమాట. ఇక్కడికి వచ్చినప్పుడు మేము అడుగుతామన్నమాట ఎప్పుడన్నా చికెన్ కర్రీ చెయ్యి అని. సో ఆ రెసిపీ ఈరోజు చేస్తున్నాడు. వై నాట్ లెట్ మీ షూట్ అండ్ షో యూ ఆల్ అని అనుకున్నాను అనమాట. సో ఈ వీడియోలో మీ అందరూ చికెన్ కర్రీ ఎలా చేసుకోవాలో చూసేయండి. హలో, ఇదిగోండి, ఇదే మా మామయ్య, నా ఫేవరెట్ మావయ్య అనమాట. సో ఎస్, చికెన్ కర్రీ సూపర్గా చేస్తాడు మా మావయ్య. గుంటూరు స్టైల్ చికెన్ కర్రీ. సో దానికి కావాల్సిన పదార్థాలు చూద్దాం రండి. మన మెయిన్ ఇంగ్రీడియంట్ ఫస్ట్ వచ్చేసి చికెన్, దాని తర్వాత ఉప్పు, కారం, ఇదేంది కొబ్బరి అల్లం వెల్లుల్లి పేస్ట్, 3 అల్లం వెల్లుల్లి కొబ్బరి 3 కలిపి మిక్సీ బట్టి పెట్టుకుని పేస్ట్. మళ్ళీ పసుపు, ధనియాల పొడి, గరం మసాలా. ఇక్కడ వచ్చేసి ఆనియన్స్, పచ్చిమిరపకాయలు, కరివేపాకు అండ్ ఫ్రెష్ కొరియాండర్, కొత్తిమీర. ఒక్క నిమిషం నా వాయిస్. ఇప్పుడు మనం ఇదంతా కేజీన్నర చికెన్ చేస్తున్నాము. కేజీన్నర చికెన్కి 3 ఆనియన్స్ కట్ చేసుకున్నాం. ఫస్ట్ ఆయిల్ వేసుకుంటున్నాము. ఇది వచ్చేసి 24 మంత్ర ఆర్గానిక్ గ్రౌండ్ నట్ ఆయిల్ మా వాడతారనమాట మా ఇంట్లో. సో ఎస్ మాయ మనం వంటలు అంత వీక్ అండి. అప్పుడప్పుడు నేను కూడా చేస్తూ ఉంటాను కొన్ని. మా మామయ్య కొంచెం ఉప్పు, కారాలు, నూనెలు అన్నీ ఎక్కువ వేస్తారు తెలుసా, నాకు అందుకే చాలా ఇష్టం. ఎప్పుడన్నా ఒకసారి తినొచ్చు, ఏం పర్వాలేదు. మమ్మీ కొంచెం తక్కువ వేస్తారు. మాయ ఈ వంటలు నాకు అందుకే టేస్ట్ వస్తాయి అనిపిస్తుంది. చేసే కొన్ని రెసిపీస్ కూడా చాలా బాగా చేస్తారండి. ఆయిల్ కాగానే ఆనియన్స్ వేసుకుందాం. చికెన్ వచ్చేసి ఎన్ని కేజీస్ మాయ? 1.5 కేజీ. 1.5 కేజీ చికెన్కి 3 ఆనియన్స్ కట్ చేసుకున్నారు. అండ్ పచ్చిమిరపకాయలు వచ్చేసి 8 పచ్చిమిరపకాయలు కట్ చేసుకున్నారు అనమాట. సో ఆయిల్ వేడైంది అండ్ ఆనియన్స్ యాడ్ చేసేసుకున్నాము. దాన్ని ఇప్పుడు సాటే చేస్తారు, వేగనిస్తారు. పసుపు వేస్తున్నాను. ఎంత పసుపు క్వాంటిటీ? 1 టేబుల్ స్పూన్. హాఫ్ టేబుల్ స్పూన్ పసుపు. ఉల్లిపాయలు కొంచెం వేగిన తర్వాత పసుపు వేసుకోవాలి. పసుపు వేసుకొని అందులోనే కరివేపాకు కూడా. ఫ్రెష్ కరివేపాకు, 2 రెంబల కరివేపాకు. పచ్చిమిర్చి వేస్తున్నాను. 8 పచ్చిమిర్చీస్. ఇది ఒక 2 మినిట్స్ అట్లా వేగగానే అల్లం వెల్లుల్లి పేస్ట్ వేసేస్తాం. అల్లం వెల్లుల్లి అట్లా వేగుతూనే ఉన్నప్పుడు కొబ్బరి అల్లం వెల్లుల్లి పేస్ట్. వెల్లుల్లి ముద్ద. ఇది కూడా నూనెలో బాగా వేగాలి. ఇది కూడా ఇంట్లో నూరిందే అండి, మేమే నూరుకున్నాం ఇంట్లో. ఆ పచ్చి ఫ్లేవర్ ఏదైతే ఉందో అది పోయేంత వరకు వేయించుకోవాలన్నమాట. నాకు కూడా కొంచెం కుకింగ్ గురించి కొన్ని తెలుసు.
అప్పుడప్పుడు చేస్తూ ఉంటాను. కాకపోతే తినలేము అంతే పని చేస్తే. చాలా బాగా చేస్తాం. నేను ఒక రోజు ఇది చేశాను, బిర్యానీ చేశానండి. పాపం తినేవాళ్ళు తినగలిగారు కానీ కొంతమంది తినలేకపోయారు. బద్దలు పావు బాజీ ఇట్లాంటివి బాగా చేస్తాను. ఇంకా అవి బాగా చేస్తుంది. మా మాయ కూడా ఇష్టం తెలుసా పావు బాజీ. మా వదిన్ని నన్ను అడుగుతూ ఉంటారు. నేను ఎప్పుడు బెంగళూరు వచ్చినా మా అమ్మాయి చేసి చేయించుకొని తినే వెళ్తాను పావు బాజీ. మా మామయ్య ఏమో కొన్ని వచ్చిన మాయకు వచ్చిన కొన్ని రెసిపీస్లో మాకు చేసి పెడతారు అనమాట అడగంగానే. సో ఎస్, ఇప్పుడు చికెన్ కర్రీ చూడండి. కొంచెం ఇట్లా డ్రై లాగా అవ్వాలన్నమాట. అంతవరకు ఇట్లా ఆయిల్ వదులుతుంది చూసారా, అది అట్లా. బాగా వేగిపోయింది. ఇప్పుడు చికెన్ వేద్దాం. చికెన్ వేద్దాం. చికెన్ సరేనా? నీట్ అండ్ క్లీన్గా వాష్ చేసుకున్న చికెన్ ఇప్పుడు వేసేసాము. దాన్ని మొత్తం కలుపుకోవాలన్నమాట. అంటే ఆ మసాలా మొత్తం చికెన్ పీస్కి పట్టాలి. అంటే ఆ పసుపు కానీ కొబ్బరి పేస్ట్ కానీ ఇవన్నీ పట్టాలన్నమాట. సో అప్పుడాక మనం మిక్స్ చేసుకున్నాం. లెగ్ పీస్ నాకేనే. అండ్ ఇది వచ్చేసి మనది చికెన్ బ్యాక్ పార్ట్ ఒకటే అనమాట. మేము ఎప్పుడు తీసుకునేది చికెన్ బ్యాక్ పోర్షన్ ఏదైతే ఉందో అది తీసుకుంటాం మేము ఇప్పుడు. సాల్ట్ వేద్దాం. చికెన్ వేసిన వెంటనే సాల్ట్ వేసేయాలి. సాల్ట్ వేయటం వల్ల అందులో వాటర్ వచ్చి చికెన్ బాగా ఉంటుంది. వాటర్ రిలీజ్ అవుతుంది కదా మన చికెన్ నుంచి, దానివల్ల నీట్ గా కుక్ అవుతుంది అనమాట. సాల్ట్ వేసిన తర్వాత. సో 1.5 kg చికెన్ కి మేము 2 spoons ఆఫ్ సాల్ట్ వేసుకుంటున్నాము. బాగా మిక్స్ చేయాలి. పెట్టుకొని కవర్ చేసుకుందాం. కుక్కర్ లిడ్ పెట్టకండి. నార్మల్ మన ఇంట్లో ఉన్న లిడ్స్ ఏదైనా పెట్టుకోండి, ఓకేనా? కుక్కర్ ది విజిల్ పెట్టి అవన్నీ అవసరం లేదు. నార్మల్ లిడ్స్ ఓన్లీ ఫర్ 2 to 3 minutes అంతే. సో ఇది వచ్చేసి 2-3 minutes తర్వాత మనకి వాటర్ అనేది రిలీజ్ అయింది. చూడండి అక్కడక్కడ చూస్తే వాటర్ అనేది రిలీజ్ అయింది. చికెన్ కొంచెం తొందరగానే ఉడికిపోద్దండి. అంటే లైక్ ఒక రకంగా ఒక స్టేజ్ దాకా కుక్ అయిపోతుంది అనమాట. కొంచెం అంత మరి మనం మటన్ కానీ నాటుకోడి కానీ ఎట్లా ఉడకబెడతామో అంత ఉడకబెట్ట అవసరం లేదు చికెన్ అనేది. వాటర్ అంతా కూడా మొత్తం ఇనికిపోవాలి. ఈ ఎక్సెస్ కొంచెం వాటర్ ఏదైతే ఉందో అది కూడా మనకి ఫుల్గా ఇనికిపోవాలన్నమాట. అగైన్ లిడ్ పెట్టేసుకొని ఉంచండి ఇంకో 5 minutes. ఇప్పుడు మనకి వాటర్ అంతా ఇదే ఇంకిపోయి ఆయిల్ వచ్చి రిలీజ్ అయింది అన్నమాట. ఒకసారి దాన్ని మిక్స్ చేసుకున్నాం. కారం వేసేయండి. చేసి కారం వేసేసుకుందామండి. కారం ఇది గుంటూరు కారం, బాగా ఘాటుగా ఉంది. నేను 1.5 spoon వేస్తాను. 1.5 spoon కారం వేసుకున్నాం. చిన్న స్పూన్, అందుకని మీకు 2 గ్లాస్ కనపడుతుంది. మీ స్పైస్ లెవెల్స్ని తగ్గట్టు వేసుకోండి. ఎక్కువ కారం తినేవాళ్ళంటే ఎక్కువ, తక్కువ కారం తినేవాళ్ళు తక్కువ. మా ఇంట్లో కొంచెం ఎక్కువ తింటారు. సో ఇంటి మంచి మిక్స్ చేసుకున్నాం అన్నమాట. సో ఈ స్పూన్తో కాబట్టి మేము 2 spoons వేసాం. కొంచెం పెద్ద స్పూన్ అయితే 1.5 spoon చాలు. మామూలుగా అయితే 2 spoons అయినా సరిపోతుంది. మన కారం ఘాటు కాబట్టి 1.5 2 spoons వేసుకోండి. మామూలు ఆశీర్వాద్ ఇట్లాంటివి, నార్మల్ కాశ్మీరీ చిల్లీ పౌడర్ కానీ ఇట్లాంటివన్నీ అయితే 2 spoons వేసుకోండి. ఎక్కువ కారం ఉంది, ఎక్కువ స్పైస్ లెవెల్స్ ఉందంటే మీరు 1.5 spoon వేసుకోండి. కారం కూడా కొంచెం సేపు వేగాలి. కారం కూడా అంటే ఆ పచ్చి రా స్మెల్ మొత్తం పోయేంత వరకు వేగాలన్నమాట కారం కూడా.
లేకపోతే మనకు ఆ రా స్మెల్ అనేది వస్తూ ఉంటుంది. సరే ఎన్ని వాటర్ వచ్చినాయో అంతా డ్రై అయిపోయింది అంటే దాని అర్థం ఏంటంటే మన చికెన్ అనేది బాగా కుక్ అవుతుంది. కారం కూడా బాగా వేగింది కదా. ఇప్పుడు మన పులుసుకు తగ్గట్టు వాటర్ పోస్తాం. చికెన్ ఉడికిందా లేదా చెక్ చేస్తాను. బాగుంది చికెన్. సో ఎస్ ఇప్పుడు వచ్చేసి మనం వాటర్ యాడ్ చేసుకున్నాం అనమాట. ఎంత మన క్వాంటిటీ 1 చెంబు. మామూలుగా ఈ కర్రీ రైస్లోకి తినేవాళ్ళు అయితే 2 గ్లాస్ వాటర్ పోసుకుంటే సరిపోతుంది. మనం ఏమన్నా టిఫిన్స్లోకి గారె, దోశ, ఇడ్లీ, గారె వాటిలో తినేటప్పుడు కొంచెం వాటర్గా కొంచెం ఎక్కువే తీసుకోవాలి. నేనైతే 3.5 గ్లాసెస్ వాటర్ తీసుకున్నాను. 3.5 గ్లాస్ ఆఫ్ వాటర్. మామూలుగా అన్నంలోకి కొంచెం థిక్ గ్రేవీగా తినాలి అంటే మాత్రం 2 గ్లాస్ వాటర్ వేస్తే సరిపోతుంది. మేము దోశలోకి తింటున్నామండి ఇది, అందుకనేసి ఎన్ని గ్లాసెస్? 2 గ్లాసెస్. 2 గ్లాస్ ఆఫ్ వాటర్ అండి. ఒక మిక్స్. ధనియాల పొడి, గరం మసాలా కొంచెం లాస్ట్లో వేద్దాం. మామూలుగా అయితే కుక్కర్ విజిల్ అవసరం లేదు. మనకు కొంచెం థిక్గా రావడానికి ఒక 2 విజిల్స్ పెట్టుకుంటే బాగుంటుంది. ఒక 2 విజిల్స్ పెట్టుకున్నాం ఎందుకంటే అండి గ్రేవీ కొంచెం థిక్ పడటానికి 2 విజిల్స్ పెట్టుకుంటాం. ముందు చికెన్లో వచ్చిన నీళ్ళతోని చికెన్ అంతా ఉడిగిపోయింది. చికెన్ మొత్తం నీట్గా కుక్ అయిపోయిందండి. 2 విజిల్స్ ఏంటంటే గ్రేవీ కొంచెం దగ్గర పడటానికి మనం 2 విజిల్స్ పెట్టుకుంటాం. 2 విజిల్స్ కానీ ఒక 1 విజిల్ పెట్టుకుని చాలు, డిపెండింగ్ ఆన్ యువర్ చికెన్. విజిల్స్ వచ్చాక ఈ మూత తీసేసి ధనియాల పొడి, గరం మసాలా వేసుకొని కొత్తిమీర వేసుకొని చదువుకోవాలి. అంతే. నెయ్యిరంతా అయిపోయింది. ఓపెన్ చేస్తాం. ఇప్పుడు ఇందులో 1 స్పూన్ ధనియాల పొడి, 1 స్పూన్ గరం మసాలా, 1.5 స్పూన్ కూడా వేసుకోవచ్చు. ఒక్క నిమిషం నుంచి ఆఫ్ చేస్తే మన వేడి వేడి చికెన్ కర్రీ అనేది రెడీ అయిపోతుంది అనమాట ఎమ్మీగా. అండ్ చూడండి ఇక్కడ మా ధన్యత వచ్చేసింది. హాయ్ హాయ్ చెప్పు వాళ్ళందరికీ. హాయ్ చెప్పు. హాయ్. మా అన్న వాళ్ళ కూతురు అనమాట ధన్యత. మామయ్య కోడి పులుసా మజాకన్నా అదిరిపోయింది. సో ఎస్ అండి, మీ అందరు కూడా చేసుకొని తినండి. యమ్మీగా చేసుకొని తినండి మీ అందరూ. సో ఈ వీడియో కనుక నచ్చినట్టయితే ప్లీజ్ డోంట్ ఫర్గెట్ టు లైక్, షేర్ అండ్ సబ్స్క్రైబ్. అండ్ అగైన్ ఐల్ బీ బ్యాక్ విత్ వన్ మోర్ నైస్ వీడియో అండ్ bye.